কিতা কইতাম রে ভাইয়াইন রে, দুঃখর কাহিনী। ভিটা বাড়ি বন্ধক রাখিয়া, টেকা পয়সা ঋণ ধার করিয়া রে ভাইয়াইন গেছলাম বিদেশ। মনে মনে মনো বড় আশা আছিল যে ভবিষ্যতর লাগি কিচ্ছু করমু। সব মানষেউ তো রে ভাই ভবিষ্যতর লাগি কিছু চিন্তা ভাবনা করে না নি। অউ ভবিষ্যতর চিন্তা করিয়া ভিটা বাড়ি মাটি সব বন্ধক রাখিয়া, টেকা পয়সা ঋণ ধার করিয়া রে ভাইয়াইন গেছলাম বিদেশ। মাইলে নেউরিরে বাড়িত থইয়া গেছলাম রে ভাইয়াইন। যাই হোক, বিদেশ গিয়া বালা একটা পজিশন, ডিউটি বালা, বেতন বালা, সবতাউ বালা রে ভাইয়াইন, ঠিক আছে। কিন্তু পয়লাকুর মাস খালি ফুরছে না এখনো রে ভাই, বেতন আতেও আইছে না, বেতন এখনো পাইছি না। মাইলে নেউরিয়ে ফোন লাগাই দিছে আমার গেছে, কয় তাইর লাগবো মোবাইল। যে মোবাইল তাইর আতো আছে, তাই তো টিকটক মাইলে নেউরি না নি, যে মোবাইল তাইর আতো আছে রে ভাইয়াইন, ইগে বুলে অয় না, এগুত সমস্যা বাজি গেছে, এখন মোবাইল এগু লাগবো, না অইলে অইতো নায়, এমন আর্জেন্ট আমারে ফেসাইলাইছে রে ভাইয়াইন। এখন কিতা করমু, তাইরে তো নাও করতাম পারি না রে ভাইয়াইন। এখন পয়লা মাসো যা বেতন পাইছলাম, সব দিয়া কিনিলাইছি মোবাইল, কিনিয়াউ পাঠাইছি রে ভাই তাইর লাগি। কই তাইরে শান্তি করিলাই, এর বাদে দেখা যাইবো নে বাকিটা। দিছি, যাই হোক রে ভাই, এর পরর মাসো কাম কাজ করছি, বেতন পাওয়ার সময় আইছে, ফোন লাগাইছে রে ভাই, তাইর মোবাইল লাগবো। আগর মোবাইল একটার বুলে নেটওয়ার্কে পায় না, আরেকটাত বুলে হ্যাং মারে, ল্যাগ মারে, কিতা করে, কিতি করে রে ভাইয়াইন, ই দুইটা চলতোও নায়, অইতোও নায়। তাইর টিকটক অইতে অইবো রে ভাই, আমার ঋণ থাকউক আর বান্দা খাই আর ফাঁসির দড়িত লটকি, কুনু অসুবিধা নাই, তাইর মোবাইল লাগবেই লাগবে। কিতা করমু রে ভাইয়াইন, না পারিয়া কুনুমন্তে বুঝাইতে পারলাম না। দিলাইলাম, এও মাসরও বেতন পাইয়া সারা মাসর বেতন দিয়া মোবাইল দিলাইলাম রে ভাইয়াইন। দিয়া 1 মাস, 2 মাস, 3 মাস, 4 মাস, 5 মাস, 9 মাস, 9 মাস আমি বিদেশ কামাইয়া 9 মাসর বেতন দিয়া নয়টা মোবাইল তাইরে দিছি রে ভাই। দিয়া তো আমি এখন কল্লায় জুল জুলাইয়া, জুলাইয়ার আর ঘুরিয়ার আর পথ দেখিয়ার না চউখে, কিতা করতাম কিতা না, চিন্তা ভাবনা করিয়া কুনতা কুনু হিসাব করিয়া অঙ্ক মিলাইতাম পারিয়ার না রে ভাইয়াইন। এখন মনে মনে স্থির করলাম, ঠান্ডা মাথায় একটু চিন্তা ভাবনা করলাম যে যাইতামগি দেশো, দেশো গিয়া আর ভবিষ্যৎ রে ভাইয়াইন খালি বাল্লি, ভবিষ্যতর চিন্তা করলে অইতো না। দেশো যাইতামগি, গিয়া নয়টা মোবাইল বেচিলিমু রে ভাই, 9 মাসর বেতন দেশো গিয়া পাইলিমু, পাইয়া আর মানষর ঋণ ধার মারিয়া আর আমার দ্বারা রে ভাইয়াইন ভবিষ্যতর চিন্তা করলে অইতো নায়। আমার ঘরর মাইলে নেউরি ইগুর লগে আলদার দোষ ধরাইল রে বাবাইন। আমি ভবিষ্যতর কথা চিন্তা করলে অইতো নায়। আমি অউ অখন উপস্থিত খাইতাম কিলা, বাঁচতাম কিলা, অতা চিন্তা করিয়া আমার বাঁচা লাগবো রে বাবাইন রে। আমি ভবিষ্যতর চিন্তা করা লাগতো না। আইলাম, যেই কথা এই কাজ, আইলাম রে ভাইয়াইন দেশো। আইয়া এখন দেখি মাইলে নেউরিয়ে তাই করে কিতা। কমরো রে ভাইয়াইন, অউ যে নয়টা মোবাইল দিছি, উবাও তুমাতানরে দেখাই রে ভাই, না দেখাইলে বুঝতায় না। নয়টা মোবাইল যে দিছি, ইতা অউ মোবাইলর অউ কুনা বায় রে ভাইয়াইন লাগায় নানি ফিতা, লাম্বা লাম্বা ফিতা লাগায় রে ভাইয়াইন, লাগাইয়া গলা থাকি লটকাইয়া কমরো নানি, পুরা কমররে নয়টা মোবাইল দিয়া রে ভাইয়াইন ফেসাইলছে লটকাইয়া। ফেসাইয়া অউ তো অলা লটকাইল লইয়া অবায় চক্কর দে, যেবায়দি চক্কর দে, অবায়দি এখন দেখা যায় মোবাইল আর মোবাইল, অলা মোবাইল দেখাই দেখাই তাই টিকটক করে। এখন আমি কইলাম, "ইতা কিতা বে?" এখন কয়, "ইতা বুঝতায় না, ইতা ই যে সিস্টেমে ভিডিও আমি টিকটক করি, ইলা আর কেউ করে না, আমি করি, আর আমার ইতা দেখিয়াও মানষে বালা পায়, আর সাথে সাথে ভাইরাল অই যায় ইতা, সব সময় ভাইরাল ভিডিও, আমি সেলিব্রিটি অই গেছি।" এখন আমি কইলাম, "আচ্ছা, তুই ভাইরাল অই গেছত, সেলিব্রিটি অই গেছত, তোর সব ভিডিও ভাইরাল অই যায়। এখন আমি যে 9টা মাস বিদেশ কামাইলাম আর 9 মাসর বেতন দিয়া তোরে মোবাইল দিলাইলাম আর আমার গলাত আবার ঋণর দড়ি লটকাইল রইলো, এখন তুই এই ভাইরাল অইয়া করতে কিতা? এক কাম কর, ইতা সব ছাড় আর মোবাইল হকলটিন দে আমারে, অগুইনতা বেচিলাই, বেচিয়া আর মানষর ঋণ অগুইন দিলাই।" কি কইমু রে ভাই, এমন জিনা জিনিছে, উবা জিনা জিনিছে, জিনিয়া রে ভাই আর আমারে সাবুদ শিমইল কুটলা দিলাইছে রে ভাই। আমারে উলা চেঁচা দিলাইছে। এমন চেঁচা চেঁচিছে, এখন লঙ্গির করেদি একবারে কমরো থাকি ফারিয়া আটুর গেছে লামছে। অবায়দি আগেদি শার্টর জেব লটকি রইছে, অবায় তুমার তাইর তো নউক নানি, ইতা টিকটক করতে করি অতখান লাম্বা লাম্বা নউক রে ভাই, অবায় বওয়াইছে যেমনে খাউলা নানি, আর ইতা অউ যে রবার গাছো দেখছো নি অলা, খস তুলতে করি খাল কুদে, অলা খাল অকল কুদিছে, আর অতা খালেদি রক্ত বাইয়া বাইয়া ফুটা ফুটা অইয়া লামের। রবারর কট্টি যুদি লাগাইতাম রে ভাই, তে ইতা এক এক কট্টি বুড়ি বুড়ি রক্ত জমাইতাম পারলাম অনে। অলা অবস্থা করছে রে ভাইয়াইন, করিয়া কইলো, "এই ধরনের কথা আমার সামনে আর চলবে না।" আমি রে ভাই ভুল করিলিছলাম। আমি জানি তাই মাইলে নেউরির গেছে ইতা মাতিলে আমারে হিমল কুটলা দিলাইবো আমারে, ছেঁচিলিবো রে ভাইয়াইন। জানিয়াও এখন কিতা করমু, ঋণে তো আমার মাথায় কাম করের না, আর কিলা বুলে বুলে আমার বার অই গেছিল মুখেদি মাত অখান রে ভাই, আর আমারে অউ কাম করছে। এখন রে ভাইয়াইন, অউ অবস্থাত আমি আছি। আমি চিন্তা করছলাম ভবিষ্যতর, আমার জীবনে আর তবা আমি আর ভবিষ্যতর কুনু চিন্তা রে ভাইয়াইন আমি করিয়ার না।